섞어주세요. 고루고루. 뭘 확인하는 걸까요? 예. 아, 이상하다. 그렇지. 콩 요리를 먹으면 일단 다 웃어요. 뭐가 웃긴 거죠? 왜? 왜 웃어? 왜 다 웃냐고? 웃음을 주는 요리네. 김풍의 행복 식당을 하나 오픈해야 되겠다. 웃음을 주는. 음식을 드셔보신 분들의 반응이 거의 비슷하게 나오고 있습니다. 네. 이렇게 먹으면 이제 한번 생각이 깊어져요. 생각이 깊어져. 그러다가 웃어. 웃음을 주는 요리다.